這下𠊎俚先來認識一下，等一下上課會用著个詞彙。大家記得愛跈等唸哦。記性，記性仔，記性仔。這是客家話特有的一種用字方式，記性仔。第二個，品性，品性，品性。第三個，掛號，掛號，掛號。第四個，郵遞區號，郵遞區號，郵遞區號。第五個，住址，住址，住址。 你好，請問有麼个做得摎你𢯭手个 ？𠊎想愛寄信仔。 請問愛寄平信也係掛號？ 𠊎想愛寄掛號。 郵遞區號摎住址記得愛寫清楚哦。 有，𠊎都寫好了。 愛摎你收28個銀。 好。請問愛幾久正會寄到？ 對方大約一兩日就會收到。 承蒙你。 𠊎俚來學習一下幾句常用个對話。首先，請問愛寄平信也係掛號？請問要寄平信還是掛號？請問要，請問愛。有時候客家話會問，請問你要什麼呢？他就會問，請問愛。接下來，寄平信，寄平信，寄平信。第三個，還是，也係，也係。這是我們客家話常常會用到的詞彙，也係。接下來，掛號，掛號，掛號。好，這一句整個的組合是什麼？請問愛寄平信也係掛號？請問愛寄平信也係掛號？下一句，郵遞區號摎住址記得愛寫清楚哦。郵遞區號和住址記得要寫清楚哦。郵遞區號，郵遞區號，摎，和，住址，住址，記得，記得，愛寫清楚哦，要寫清楚哦。句子很長哦，我們先來一次慢的。郵遞區號摎住址記得愛寫清楚哦。郵遞區號摎住址記得愛寫清楚哦。下一句，愛摎你收28個銀，要向您收取28塊錢。愛，就是要，向您收取，摎你收，摎你收，28塊，28個銀，28個銀。整句哦，愛摎你收28個銀。再一次哦，愛摎你收28個銀。最尾一句，對方大約一到兩日就會收到。對方大概一至二天就會收到。對方，對方，對方。大約，大概怎麼說？大約，大概怎麼說？大約，大約。一至二天，一到兩日，一到兩日，就會收到，就會收到，就會收到。整句，對方大約一到兩日就會收到。對方大約一到兩日就會收到。這是我們這個單元常用句型的練習，一樣提醒你們要多聽多練習。